สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกท่านเด้อ ทั้งฝั่งลาว ทั้งฝั่งไทย ทั้งต่างประเทศ พบกับช่องของแทนคือเก่าพี่น้อง กะแม่แทนกะกราบขอโทษขออภัยหลายๆ แม่แทนไม่ลงคลิปให้เบิ่งเนาะ กับบรรยากาศกะยามมื้อเช้าก็อยากเย็นๆแหน่จักหน่อย ยามมื้อเช้าก็ได้พี่น้องเอ้ย ยามมื้อเช้าก็อยากเย็นๆแหน่จักหน่อย แม่ใส่เสื้อสองโต ใส่เสื้อสองโต แม่ผมก็ตื่นเช้ามาก็สิประมาณนี้แหละพี่น้อง พู้นแหละ ตื่นเช้ามาก็สิประมาณนี้แหละผมนะ เพราะว่ายามมื้อเช้าเนาะ ตื่นแต่ตี 4 ตี 4 เกือบตี 5 พี่น้องเอ้ย ตื่นแต่ละมื้อนะ ตี 4 กว่าๆ เกือบตี 5 บรรยากาศยามเช้าๆก็สิน้ำหมอกก็อยากมีแหน่จักหน่อยพี่น้องเอ้ย พ่อเพิ่นก็ปั้นอาหาร อยู่บ่อนเก่าเฮานี่แหละพี่น้อง บ่ได้ไปทางใดดอก อยู่บ่อนเก่านี่แหละ ลูกชายนั่นบ่ทันได้ตื่น ลูกชายนะ ก็ยังอยู่บ่อนเก่าบ่อนเดิมนี่แหละ นี่ พ่อเพิ่นก็เลยยังบ่ทันได้ย้ายอาหารอยู่ เฮาน่ะล้างเครื่องล้างของ คอกเกลือนมงัวน้อยแล้ว เหลือแต่ล้างถังพี่น้อง เหลือแต่ล้างถังกับเกลือแกะ เกลืองัว กับบางทีก็เฮาก็บ่ได้เกลือ บางทีพ่อเพิ่นก็เกลือพี่น้องเอ้ย บางทีเฮาก็ล้างถังได้มายามมื้อเช้านะ 12 13 ถังพวกถังนมนะพี่น้อง แต่ช่วงนี้งัวก็ งัวลีดก็หลายพี่น้อง งัวลีด 50 ปลายเนาะ บรรยากาศก็สิประมาณนี้แหละพี่น้องเอ้ย ทางหลังนี่เขาก็ปลูกอ้อย อันนี้ในมะขามพี่น้อง ว่าสิขั่วกิน บ่ทันได้ขั่วกิน สวนเฮาก็มีแต่อันนะ นี่ ทางนี้นะเขาปลูกอ้อย เมื่อวานนี้เขาเอารถลง รถปลูกหั้นเด้พี่น้อง เอารถปลูกไปเลยเนาะ แม่ของแทนคิดว่าเขาสิอันอิหยังนะ ไอ้ไก่พ่อน้องแทน ไก่ต่อเพิ่น คิดว่าแม่ของแทนสิคิดว่าเขาสิจ้างคนปลูก บ่แล้วมันบ่แม่นพี่น้อง บ่แล้วมันบ่แม่น บ่แล้วเลยเขาเอารถปลูกเด้พี่น้อง ยามมื้อเช้ากับยามมื้อเช้านะครับ เปิดน้ำ แต่ว่าหญ้าก็หลายหลาย เครื่องปลูกก็ได้ หญ้าขึ้น ใบกะเพรา มะเขือ มะเขือกับมะเขือยาว เซ็ก มะเขือยาวก็จักสิเฮ็ดแนวใดกินพี่น้อง มีแต่หญ้าเนาะ มีแต่หญ้า ใบกะเพรา หดน้ำ หดน้ำนะเช้าแลง ต้นมะเขือก็กำลังงาม เพราะว่าบ่ได้รก บ่ได้หยังมันเนาะ บ่ได้บัวระบาดมันเลย หญ้ามันก็ขึ้นหลายพี่น้องเอ้ย หมากอื้อก็จักเหลือจักหน่วย หมากอื้อก็ได้ หมากอื้อก็บ่ฮู้ว่าเหลือจักหน่วย เฮาก็ปิดมาไว้ เดี๋ยวยังอยู่หน่วยหนึ่งพี่น้อง ยังอยู่หน่วยหนึ่งเด้นี่ อื้อ นี่พี่น้อง มะเขือ เฮาน่ะกินแต่มะเขือนั่นเด้ มะเขือยาวนะ เฮาจักสิเฮ็ดแนวใดกินพี่น้อง จักสิแซ่บ เฮากินแต่มะเขือเปาะอันเด้พี่น้อง มะเขือน้อยนะ เด้นี่กำลังเป็นหลายแล้ว เป็นหลาย แต่ว่าเฮาก็เก็บกินตลอด นี่เด้นี่ มันกำลัง มันเขียวงามขึ้น ตะกี้นะบ่ได้เขียวงามปานนี้ เพราะว่าหดน้ำเด้ คันมีเวลาก็สิให้พ่อน้องแทนเสียหญ้าออกอยู่พี่น้อง แต่ว่าเสียหญ้าออก แต่ว่ามันสิไหวบ่เสียหญ้า ผักบัวละพาก็บ่ค่อยงาม มันมีแต่หญ้า ป่าหญ้าอันนี้ มีแต่ป่าหญ้า ตัดหญ้า ตัดเนี่ย หดน้ำเนี่ยนี่แห้งก็ขึ้นหลายแล้วหญ้า นี่พี่น้องคอกแกะ หมากบวบ หมากบวบก็จนมันเบิดแหละ หมากบวบก็ได้ เฮาก็บ่ค่อยมักปานใดหมากบวบ มื้อนี้พวกกระเจี๊ยบแดงพี่น้อง พวกกระเจี๊ยบแดงก็เต็มอยู่ บ้านเฮาเอิ้นส้มพอดี บรรยากาศ เขาปลูกอ้อย เขาปลูก เขาเสียบลงไปเลยเนาะ พี่น้อง หมากบวบกำลังเป็นใหม่ นี่กำลังอันนั้น จอหมากนี่กำลังเป็นใหม่ มะเขือ ต้นมะเขือน่ะหลาย ต้นมะเขือ แต่ว่า ก็บ่ได้บัวระบาดมันเนาะ อันนี้มะเขือก็ เฮาน่ะกินแต่มะเขือนี่พี่น้อง มะเขือยาวนะ เฮากิน จักสิเอาไปเฮ็ดแนวใดกิน เฮาเฮ็ดกินบ่เป็น มะเขือธรรมชาติพี่น้อง แต่มาส่วนมากมันก็สิหนอนก็อยากเจาะแหน่จักหน่อยเนาะ หนอน พวกหนอน พวกอันนั้นก็เจาะแหน่แหละเฮ้ย ก็บ่ได้ฉีดยงฉีดยา ผักปลูกธรรมชาติ ปลูกตามมีตามเกิด เครือหมากอื้อก็บ่ตายจักเทื่อ เดี๋ยวเบิ่งเต็มอยู่เครือหมากอื้อก็ ปลูกเครือต้นหมากพริกกับต้นหมากเขือ กำลังอันนั้นงาม กำลังเขียวขึ้นงามเลย จักสิหาหยังมาปลูกอีกพี่น้องเอ้ย ดินมันก็งามอยู่ค่ะ แต่ว่ามันบ่ไหวหญ้าเด้ จักสิเอาหยังใส่หญ้ามันจักสิตาย อันนี้ไปหาน้องดีแท็กได้มะขามพี่น้อง มะขามส้ม เอามาไว้ใส่นั่นใส่นี่ กับหยัง กับโอวัลตินเพิ่นเอาให้หลานเพิ่นสองห่อ โดนๆ เข้าไปหาเทื่อหนึ่งพี่น้องเอ้ย น้องดีแท็กกะบ่ได้ค่อยมีเวลากันเนาะ ค่อยมีเวลาแล้วก็บ่ได้พากันเข้าไป ตู้ซักผ้าเฮาก็น้ำมันไหลมันออกเอง จะสิเฮ็ดจั่งใดเดี๋ยวนี้ แม่นแท้จักสิเฮ็ดแนวใด จักสิได้ปั่นได้นี่ เดี๋ยวก็สิประมาณนี้ พู้นพ่อเพิ่นย้ายอาหารอยู่ใน งัวนะ ทั้งเบิดก็สิประมาณ 100 ปลายพู้นแหละเนาะ ทั้งงัวน้อยงัวแน่ หากแต่ว่าสิคลอดเพิ่มนะ บ่ฮู้ว่าสิจักโต หลายพี่น้อง อาจสิคลอดเพิ่มนะ นมมันลงหลาย นมมันลงอยู่สี่ห้าโต ประมาณเกือบ 60 พู้นแหละปะ เกือบ 60 เกือบ 60 โต เอาหน่อยเฮา กะเฮาก็จักสิถ่ายหยังให้ลงให้เบิ่งพี่น้องเอ้ย เฮาก็ได้จัก พี่น้องก็ได้ โอ้ แม่น้องแทนจักถ่ายหยังลงให้เบิ่งเด้ เพิ่นว่า อาชีพประจำวันเฮาก็สิประมาณนี้แหละเนาะ เฮ็ดงานพี่น้องเนาะ เฮ็ดงาน ยามมื้อเช้าก็รีดนมแต่เดิกๆ พู้น ตี 4 ตี 5 เนาะ ตี 4 กว่าๆ ตี 5 ก็เพื่อแล้วก็ 8 โมง 9 โมงแล้วพี่น้อง บาดโรงงานก็บ่าย 2 เนาะ บ่าย 2 แล้วก็บ่าย 2 ก็แล้วงานก็ประมาณ 5 โมง 5 โมง 6 โมงพี่น้อง 5 โมง 6 โมงก็คือแล้วเนาะ แต่อาชีพประจำวันแต่ละมื้อก็เฮาก็อยู่นี่แหละพี่น้องเอ้ย ปีหนึ่งเนาะ ปีหนึ่ง ปีน้อยๆ นี่แหละพี่น้องเนาะ ปีกว่า ปีน้อยๆ พอบรรยายอาหาร และพี่น้องเอ้ย อาชีพประจำวันเฮาก็อยู่ไปแบบตามธรรมชาติ จักหน่อยเดี๋ยวก็ไปแย่ไข่มดแดงแหละพี่น้องเอ้ย จักมื้อใดแล้วสิชวนพ่อเพิ่นไปหาเลาะแย่เบิ่งแย่ไข่มดแดง บางทีมันตรงเลยเด้ บางทีมันอันไข่ใหญ่นะพี่น้อง นี่แหละอาชีพเฮากะ เฮากะจักสิว่าแนวใดเนาะ เฮากะทำงานเนาะ มันบ่คืออยู่บ้านเฮาได้ อยู่บ้านเฮาไปหั้นไปนี่ก็ได้ แม่นบ่ล่ะ ไปถ่ายพุ้นถ่ายพี้ เลาะไปหั้นไปนี่ เมือบ้านโมง เมือบ้านโนนสูงเนาะ มันก็สิอันนั้นแน่ได้ อันนี้เฮาบัดมีแต่ทำงานกับทำงานน่ะนะ คันว่าสิไปหากัน มันก็สิไปหากันได้บ่ มื้อนี้กกบักหุ่งกกนี่ก็อันน่ะบาด สังกะสีบาดมัน ต้นน่ะก็ฮอดบ่เป็นฮอดหน่วยให้กินซ้ำปีนี้ ดอกกลโพนอยู่ ฮอดบ่เป็นฮอดหน่วยให้กินซ้ำ เป็นแต่หน่วย เป็นแต่ต้นนี่ ต้นนี่ก็จักมันสิคอขาดมื้อใดแหละ เพราะว่ามันขึ้นไปในปลายสังกะสี แล้วสังกะสีบาดมัน หากหน่วยใหญ่ หากตำแซ่บแล้วมันกรอบ ตำแซ่บกรอบ บรรยากาศก็คือเก่าคือเดิมนั่นแหละเนาะ ผู้เขาเสียหญ้ามัน เขาเสียหญ้ามัน นั่นแหละพี่น้อง บรรยากาศยามเช้าๆ กับบ่เช้าเลยเนาะ เบิ่งอ้อมข้างอ้อมแอวไปพร้อมๆ กัน เฮาก็เฮ็ดงานแล้ว เฮาก็พักผ่อนแม่นบ่ล่ะพี่น้อง แล้วไว้พักผ่อน พักผ่อน แล้วก็บ่าย 2 ก็ลงสู่งานต่ออีกเนาะ ก็พออยู่พอไปพอมา แล้วก็อยู่ไปเรื่อยๆ พี่น้องเอ้ย ซ้ำๆ หาเงินได้แล้วก็เมืออยู่บ้านเนาะพี่น้อง ก็เอฟซีก็ฝากให้กำลังใจเด้อ ปีใหม่แล้วพี่น้องเอ้ย ปีใหม่เฮาก็บ่ได้ถ่ายลงให้เบิ่ง พ่อเพิ่นก็พู้น พากันอยู่สามแม่ลูกนี่แหละพี่น้องเอ้ย ตะกี้เพิ่นสิหาคนมาอยู่นำบ่แล้ว บัดสุดท้ายเพิ่นก็บ่เอาซ้ำ หรือว่าแนวใดก็พังเบิ่งเนาะ ก็พังเบิ่ง หรือว่าเพิ่นสิ คันงัว 60 50 60 แต่ว่าตอนนี้น่ะ 50 50 กว่าแล้วเนาะ แต่ว่า 60 น่ะบ่ฮู้ว่าเพิ่นสิเอาหรือบ่เอา คันเพิ่นเอาก็สิหาเอื้อยน้องมาอยู่นำเลยพี่น้องเอ้ย โอ้ย นั่นแหละ บ่ว่าหยังหลายพี่น้อง คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่อง ฝากไลค์ฝากแชร์ช่องน้องแทนแหน่เด้อจ้าป้าลุง ก็ขอขอบคุณล่วงหน้าที่เข้ามาติดตามช่องน้องแทน อย่าลืมช่องน้องแทนเด้อป้าลุงเอ้ย เฮาก็บ่ได้ถ่ายลงให้เบิ่ง ก็เฮาก็ขอโทษขออภัยหลายๆ เนาะ เฮาก็คือว่าแหละ เฮ็ดงานเนาะ เฮาก็บ่ค่อยมีเวลาคือแนวนี้ เฮาก็จักหน่อยพัด แม่น้องแทนถ่ายหยังลงให้เบิ่ง นั่นแหละพี่น้อง คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทน ลูกชายบ่ทันได้ตื่นเด้อ ลูกชายน้องแทนบ่ทันได้ตื่น บรรยากาศ เดี๋ยวเขาปลูกอ้อย เดี๋ยวเขาปลูกอ้อยนี่ก็บ่เห็นแล้ว นี่เขาปลูกอ้อย ก็สิเหลียวยังบ่เห็นแล้ว